މިއީ ހަމައެކަނި އައްރޫމް ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. އަލިފް، ލާމް، މީމް. މިއަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲއޭ. ޢަރަބީންނާ އެންމެ ކައިރި ބިމުގަ ފާރިސީންގެ އަތުން ރޫމީން ބަލިކުރެވިއްޖެ. އަދި އެއުރެން ބަލިވުމުގެ ފަހަށް މަދު އަހަރުކޮޅެއްގެ ތެރޭގާ ކާމިޔާބު ހޯދާނެތެ. އެބަހީ ފާރިސީންގެ މައްޗަށެ. އޭގެ ކުރިންވެސް އަދި އޭގެ ފަހުންވެސް ހުރިހާ ކަމެއް މިލްކުވެގެން ވަނީ ﷲއަށެ. އަދި އެދުވަހުން މުއުމިނުން އުފާކުރާނެތެ. އެއީ ﷲގެ ނަޞްރުންނޭ. އެކަލާނގެ އިރާދަ ކުރައްވާ ބަޔަކަށް ނަޞްރު ދެއްވަތެ. އަދި އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. ﷲގެ ވަޢުދުފުޅެއް. ﷲ އެކަލާނގެ ވަޢުދާ ޚިލާފުވެ ވޮޑިއެއް ނުގަންނަވަތެ. އެހެނެއްކަމަކު، މީސްތަކުން ކުރެ ގިނަ މީހުން އެކަމެއް ނުދަނެތެ. ދުނިޔޭގެ ދިރިއުޅުމުން އެއުރެންނަށް އެނގެނީ ބޭރުފުށުގެ ކަންތަކެއް. އަދި އެއުރެން ވަނީ އާޚިރަތް ދުވަހާމެދު ޣާފިލުވެގެންވާ ބަޔަކު ކަމުގައި. އަދި އެއުރެން، އެއުރެންގެ އަމިއްލަ ނަފްސުތަކާމެދު ފިކުރެއް ނުކުރޭ ހެއްޔެ؟ ޙައްޤު ގޮތުގަ އަދި ކަނޑައެޅިގެންވާ އަޖަލަކަށް މެނުވީ އުޑުތަކާއި، ބިމާއި، އެދެމެދުގަ ވާހާ ތަކެއްޗެއް ﷲ ނަހައްދަވަތެ. އަދި ހަމަ ކަށަވަރުން މީސްތަކުންގެ ތެރެއިން ގިނަ މީހުން އެއުރެންގެ ވެރި ރަސްކަލާނގެއާ ބައްދަލުވާނޭ ކަމަށް ވަނީ ކާފިރުވެގެންކަން ކަށަވަރޭ. އަދި ބިމުގަ ދަތުރުފަތުރުކޮށް، އެއުރެންގެ ކުރިން އުޅުނު މީހުންގެ ނިމުންވީ ކޮންފަދަޔަކުންކަން ފަހެ އެއުރެން ނުބަލަނީ ހެއްޔެ؟ އެއުރެންނަށްވުރެ ބާރު ގަދަ ބަޔަކު ކަމުގަ އެއުރެން އެބަހީ ކުރިން އުޅުނު މީހުން ވިޔޭ. އަދި އެއުރެން ބިންގަނޑު ދަނޑު ގޮވާން ކުރުމަށާއި، މަޢުދަންތައް ނެރުމަށް ތައްޔާރު ކުރޫއޭ. އަދި މައްކާގެ މުޝްރިކުން އެ ބިން އާބާދު ކުރި ވަރަށްވުރެ ބޮޑަށް އެއުރެން އެ ބިން އާބާދު ކުރޫއޭ. އަދި އެއުރެންގެ ރަސޫލުން ފާޅުވެގެންވާ މުޢުޖިޒާތްތަކާއިގެން އެއުރެންގެ ގާތަށް ވަޑާގަތޭ. ފަހެ، ﷲ އެއުރެންނަށް އަނިޔާ ކުރައްވާ ކަމުގައެއް ނުވޭ. އެހެނެއްކަމަކު، އެއުރެން، އެއުރެންގެ އަމިއްލަ ނަފްސުތަކަށް އަނިޔާ ކުރާ ކަމުގަ ވޫއޭ. ދެން ނުބައިކޮށް ކަންތައް ކުރި މީހުންގެ ނިމުންވީ އެއުރެންނަށް ލިބުނު އެންމެ ނުބައި ޖަޒާއަށޭ. އެއީ އެއުރެން ﷲގެ އާޔަތްތައް ދޮގުކޮށް، އެ އާޔަތްތަކަށް ފުރައްސާރަކޮށް އުޅުނު ބަޔަކު ކަމުގަ ވީތީއޭ. ނެތުމުގެ ތެރެއިން ޚަލްޤުތަކުން އަލަށް އުފައްދަވާ، ދެން އަލުން އެ އިޢާދަ ކުރައްވަނީ ﷲއޭ. ދެން ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާ ހުށީ އެކަލާނގެ ޙަޟްރަތަށޭ. އަދި ޤިޔާމަތް ދުވަސް އަންނަ ހިނދު ކުށްވެރިންގެ އުއްމީދު ކެނޑިދޭ. ﷲ ފިޔަވާ އެއުރެން އަޅުކަންކޮށް ޝަރީކުކޮށް އުޅުނު އެއްވެސް ފަރާތެއް އެއީ އެއުރެންނާ މެދު ޝަފާޢަތްތެރިވާ ބަޔަކު ކަމުގަ ނުވިޔޭ. އަދި އެއުރެން އަޅުކަންކޮށް ޝަރީކުކޮށް އުޅުނު ފަރާތްތަކުގެ ސަބަބުން އެއުރެން ވީ ކާފިރުން ކަމުގައި. ޤިޔާމަތްވާ ދުވަހު އެއުރެން އެބަހީ މީސްތަކުން އެ ދުވަހުން ދެބަޔަކަށް ބައިވެގެން ދާނެތެ. ފަހެ އީމާންވެ، ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން ދަންނާށި. ފަހެ އެއުރެން ވާހުށީ އުފާވެ ނިޢުމަތް ލިބޭ ޙާލު ސުވަރުގޭގެ ބަގީޗާއެއްގައި. އަދި ކާފިރުވެ، ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާއި އާޚިރަތާ ބައްދަލުވާނޭކަން ދޮގުކުޅަ މީހުން ދަންނާށި. ފަހެ އެއުރެން ވާހުށީ ޢަޒާބުގެ ތެރެއަށް ޙާޟިރު ކުރައްވާފައި. ފަހެ، ތިޔަބައިމީހުން ރޭގަނޑުގެ ތެރެއަށް ވަންނަ ހިނދުގައްޔާއި، ފަތިހުގެ ތެރެއަށް ތިޔަބައިމީހުން ވަންނަ ހިނދު، ﷲއަށް ތަސްބީޙަ ކިޔާ ނަމާދު ކުރާށޭ. އުޑުތަކާއި ބިމުގަ އެންމެހާ ތަޢުރީފާއި ސަނާ މިލްކުވެ ވޮޑިގެން ވަނީ އެކަލާނގެއަށޭ. އަދި އަނދިރިވަމުން އަންނަ ވަގުތުގައްޔާއި، ތިޔަބައިމީހުން މެންދުރުގެ ތެރެއަށް ވަންނަ ހިނދުގަ، ﷲއަށް ތިޔަބައިމީހުން ތަސްބީޙަ ކިޔާ ނަމާދު ކުރާށޭ. މަރުވެފައިވާ ތަކެތިން ދިރޭ ތަކެތި އެކަލާނގެ ނެރުއްވަތެ. އަދި ދިރޭ ތަކެތިން މަރުވެފައިވާ ތަކެތި ނެރުއްވަތެ. އަދި ބިން މަރުވެ އޮތުމަށްފަހު އެ ބިން ދިރުއްވަތެ. އަދި ތިޔަބައިމީހުން ޤިޔާމަތް ދުވަހުން ނެރުއްވާ ހުށީވެސް ހަމަ އެފަދައިންނޭ. އަދި އެކަލާނގެ ތިޔަބައިމީހުން ވެލީން އުފެއްދެވުން ވަނީ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިންނޭ. ދެން އެހިނދު ތިޔަބައިމީހުން އިންސާނުންގެ ގޮތުގަ ބިމުގަ ފެތުރިގެން ވަމުވެ. ތިޔަބައިމީހުންނަށްޓަކާ ހަމަ ތިޔަބައިމީހުންގެ ނަފްސުތަކުން އަނބިން ހެއްދެވިކަމީ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ވާ ކަމެކޭ. އެއީ ތިޔަބައިމީހުން އެކަނބަލުންގެ ފަރާތުން ހަމަ ހިމޭންކަން ލިބިގަތުމަށްޓަކައި. އަދި އެކަލާނގެ ތިޔަބައިމީހުންގެ މެދުގަ ލޯތްބާއި އޯގާވެރިކަން ލެއްވި. ހަމަކަށަވަރުން ފިކުރު ހިންގާ ބަޔަކަށް އެކަމުގާ ހެކިތަކެއް ވާކަން ކަށަވަރޭ. އުޑުތަކާއި ބިން ހެއްދެވުމާއި، ތިޔަބައިމީހުންގެ ދޫތަކާއި، އެބަހީ ބަސްތަކާއި، ކުލަތައް ތަފާތުވެފާވާ ކަމީ، އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ވާ ކަމެކޭ. ހަމަކަށަވަރުން އެކަމުގާ އެފަދަ ކަންތައް ދަންނަ މީހުންނަށް ހެކިތަކެއް ވާކަން ކަށަވަރޭ. އަދި ރޭގަނޑާއި ދުވާލުގެ ވަގުތުގާ ތިޔަބައިމީހުން ނިދާ ނިދުމާއި، އެކަލާނގެ ފަޟުލުވަންތަކަމުގެ ތެރެއިން އެދި ތިޔަބައިމީހުން މަސައްކަތްކުރުން ވަނީ، އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިންނޭ. ހަމަކަށަވަރުން އެކަމުގާ އަޑުއަހާ ބަޔަކަށް ހެކިތަކެއް ވާކަން ކަށަވަރޭ. އަދި ތިޔަބައިމީހުންނަށް ބިރު ދެއްކެވުމުގެ ގޮތުންނާއި، ވާރެޔާމެދު އެދުންވެރި ކުރެއްވުމުގެ ގޮތުން ވިދުވަރު ތިޔަބައިމީހުންނަށް ދެއްކެވުމާއި، ބިންގަނޑު މަރުވުމަށްފަހު އުޑުން ފެން ވެއްސަވާ، އެ ފެނުގެ ސަބަބުން އެ ބިން އަލުން ދިރުއްވާކަން ވަނީ، އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިންނޭ. ހަމަކަށަވަރުން ވިސްނާ ބަޔަކަށް އެކަމުގާ ހެކިތަކެއް ވާކަން ކަށަވަރޭ. އަދި އެކަލާނގެ އަމުރުފުޅަށް އުޑާއި ބިން ޤާއިމްވެ އޮތުން ވަނީ، އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިންނޭ. ދެން ބިމުގެ ތެރެއިން އެކަލާނގެ ތިޔަބައިމީހުންނަށް ކަށްވަޅުތަކުން ނުކުތުމަށް ގޮވާލައްވައިފި ނަމަ، އެހިނދު ކުއްލިއަކަށް ތިޔަބައިމީހުން ނުކުންނާނޫއެ. އަދި އުޑުތަކާއި ބިމުގާ ވާހާ ބަޔަކު މިލްކުވެ ވޮޑިގެން ވަނީ އެކަލާނގެއަށޭ. އެ އެންމެން އެކަލާނގެއަށް ކިޔަމަންވެގެންވޭ. އަދި އެކަލާނގެއީ ނެތުމުގެ ތެރެއިން ޚަލްޤުތަކުން އަލަށް އުފައްދަވާ، ދެން އަލުން އެ އިޢާދަ ކުރައްވާ ރަސްކަލާނގެ. އެކަމަކީ އެކަލާނގެ ލުއިފަސޭހަ ކަމެކޭ. އުޑުތަކާއި ބިމުގަ އެންމެ ފުރިހަމަ މިސާލު ވަނީ އެކަލާނގެއަށޭ. އަދި އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ޙަކީމުވަންތަ ރަސްކަލާނގެ. އެކަލާނގެ ތިޔަބައިމީހުންގެ ނަފްސުތަކުން ތިޔަބައިމީހުންނަށް މިސާލެއް ޖެއްސެވި. ތިޔަބައިމީހުންނަށް ތިމަން ރަސްކަލާނގެ ދެއްވި ތަކެތީގާ ބައިވެރިވާ ބަޔަކު ތިޔަބައިމީހުންގެ އަޅުންގެ ތެރެއިން ވޭ ހެއްޔެ؟ ފަހެ ތިޔަބައިމީހުން އެކަމުގާ ހަމަހަމަ ވެގެން ވޭ ހެއްޔެ؟ ތިޔަބައިމީހުންގެ އެއްބަޔަކު އަނެއްބަޔަކަށް ބިރުގަންނަ ފަދައިން އެއުރެންދެކެ ތިޔަބައިމީހުން ބިރުގަންނަމު ހެއްޔެ؟ ވިސްނާ ބަޔަކަށް ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ތަފްޞީލް ކޮށްދެއްވަނީ އެފަދައިންނޭ. އަދި ކިއެއްތަ؟ އަނިޔާވެރިވީ މީހުން ނުދަނެ ތިބެ، އެއުރެންގެ އަމިއްލަ އެދުމަށް ތަބަޢަވޫއެ. ފަހެ، ﷲ މަގު ފުރައްދަވައިފި މީހަކަށް ތެދުމަގު ދައްކާނީ ކާކު ހެއްޔެ؟ އަދި އެއުރެންނަށް ނަޞްރު ދޭނޭ އެއްވެސް ބަޔަކު ނުވޭ. ފަހެ، ބާޠިލު މަގުން އެއްކިބާވެ، ޙައްޤުގެ މަގަށް ތަބަޢަވެގެންވާ ޙާލު، ކަލޭގެފާނުގެ މޫނުފުޅު އިސްލާމް ދީނާ ކުރިމަތި ކުރައްވާށި. އެއީ މީސްތަކުން އެ ފިޠުރަތެއްގެ މައްޗަށް އުފެއްދެވި ﷲ ގެ ފިޠުރަތެއް. ﷲ އުފެއްދެވި އުފެއްދެވުމަށް ބަދަލެއް ގެނައުމެއް ނެތެ. ސީދާވެގެންވާ ދީނަކީ އެއީއޭ. އެހެނެއްކަމަކު، މީސްތަކުން ކުރެ ގިނަ މީހުން އެކަމެއް ނުދަނެތެ. އެކަލާނގެއަށް ތިޔަބައިމީހުން ތައުބާވެ، ރުޖޫޢަވާ ޙާލުގައި، އަދި އެކަލާނގެއަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވާށި. އަދި ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށި. އަދި މުޝްރިކުންގެ ތެރެއިން ތިޔަބައިމީހުން ނުވާށި. އެއުރެންގެ ދީން ބައިބައިކޮށް، ބައިތަކެއް ކަމުގައިވީ މީހުންގެ ތެރެއިން ތިޔަބައިމީހުން ނުވާށި. ކޮންމެ ބަޔަކުމެ އެއުރެންގެ ގާތުގައިވާ ގޮތާމެދު އުފާ ކޮށްކޮށް ތިބެތެ. އަދި މީސްތަކުންނަށް ދަތި ޙާލެއް ޖެހިއްޖެނަމަ، އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް ތައުބާވެ، ރުޖޫޢަވާ ޙާލު ދުޢާ ކުރެތެ. ދެން އެއުރެންނަށް އެކަލާނގެ ޙަޟްރަތުން ރަޙްމަތެއްގެ ރަހަ ދައްކަވައިފި ނަމަ، އެހިނދު އޭގެ ތެރެއިން ބަޔަކު އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް ޝަރީކު ކުރެތެ. އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ދެއްވި ނިޢުމަތަށް ކާފިރު ވުމަށްޓަކައި. ފަހެ، ތިޔަބައިމީހުން ދުނިޔޭގަ ވަގުތުކޮޅަކަށް އަރާމު ލިބިގަންނާށޭ. ފަހެ، ނިކަން ހުރެ ތިޔަބައިމީހުންނަށް އޭގެ ނަތީޖާ އެނގޭ ހުއްޓޭ. ނުވަތަ ތިމަން ރަސްކަލާނގެއަށް އެއުރެން ޝަރީކު ކުރުމަށް ބުނާ ޙުއްޖަތެއް ތިމަން ރަސްކަލާނގެ އެއުރެންގެ މައްޗަށް ބާވާލެއްވީ ހެއްޔެ؟ އަދި ތިމަން ރަސްކަލާނގެ މީސްތަކުންނަށް ރަޙްމަތެއްގެ ރަހަ ދައްކަވައިފި ނަމަ، އެއާ މެދު އެއުރެން އުފާކުރެތެ. އަދި އެއުރެންގެ އަތްތަކުން އިސްކުޅަ ކަންތައްތަކެއްގެ ސަބަބުން އެއުރެންނަށް ނުބައިކަމެއް ދިމާވެއްޖެ ނަމަ، އެހިނދު އުއްމީދު ކަނޑާލާ ބަޔަކު ކަމުގައި އެއުރެން ވޭ. ހަމަކަށަވަރުން ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ރިޒްޤު ތަނަވަސް ކުރައްވާ، އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ރިޒްޤު ދަތިކުރައްވާކަން އެއުރެން ނުދަންނަނީ ހެއްޔޭ؟ ހަމަ ކަށަވަރުން އީމާންވާ ބަޔަކަށް އެކަމުގާ ހެކިތަކެއް ވާކަން ކަށަވަރޭ. ފަހެ، ތިމާގެ މީހާއަށާއި، މިސްކީނާއަށާއި، ދަތުރުވެރިޔާއަށާއި، މިއިން ކޮންމެ މީހަކަށް އެމީހެއްގެ ޙައްޤު ދޭށޭ. ﷲގެ ވަޖުހަފުޅު އެދިގެން އުޅޭ މީހުންނަށް އެގޮތް ހެޔޮކަން ބޮޑޭ. އަދި ދިންނަވާނޭ މީހުންނަކީ ހަމަ އެއުރެންނޭ. އަދި މީސްތަކުންގެ މުދަލުން ރިބާގެ ގޮތުގަ އިތުރުވުމަށްޓަކާ ތިޔަބައިމީހުން ދިން އެއްޗެއް ﷲގެ ޙަޟްރަތުގަ އިތުރުވެގެން ނުދާނެތެ. އަދި ﷲގެ ވަޖުހަފުޅު އެދިގެން ޒަކާތުގެ ގޮތުން ތިޔަބައިމީހުން ދިން އެއްޗަކާމެދު ދަންނާށޭ. އިތުރު ކުރާ ބަޔަކީ ހަމަ އެއުރެންނޭ. ތިޔަބައިމީހުން ހައްދަވާ، ދެން ތިޔަބައިމީހުންނަށް ރިޒްޤު ދެއްވާ، ދެން ތިޔަބައިމީހުން މަރުގަންނަވާ، ދެން ތިޔަބައިމީހުން އަލުން ދިރުއްވަނީ ﷲއޭ. ތިޔަބައިމީހުންގެ ޝަރީކުންގެ ތެރެއިން މިއިން އެއްވެސް ކަމެއް ކުރާ މީހަކު ވޭ ހެއްޔޭ؟ އެއުރެން ޝަރީކު ކުރާ ކަންތަކުން އެކަލާނގެ ހުސްޠާހިރުވަންތަވެ މަތިވެރިވެ ވޮޑިގެންވޭ. މީސްތަކުންގެ އަތްތަކުން ހޯދާގެން ކަންތަކުގެ ސަބަބުން އެއްގަމާއި ކަނޑުގަ ނުބައިކަން ފާޅުވެއްޖެ. އެއުރެން ކުރި ބައެއް ޢަމަލުގެ ރަހަ އެއުރެންނަށް ދެއްކެވުމަށެ. އެއީ އެއުރެން ތައުބާވެ ރުޖޫޢަވުމަށްޓަކައި. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން ބިމުގަ ދަތުރުފަތުރުކޮށް އުޅޭށި. ދެން ކުރިން އުޅުނު މީހުންގެ ނިމުން އޮތީ ކޮން ފަދަޔަކުންތޯ ތިޔަބައިމީހުން ބަލާ ވިސްނާށޭ. އޭގެ ތެރެއިން ގިނަ މީހުން މުޝްރިކުން ކަމުގަ ވޫއޭ. ފަހެ، އެއްވެސް މީހަކަށް ﷲގެ ޙަޟްރަތުން ރައްދު ކުރެއްވުމެއް ނުވާ ދުވަހެއް އައުމުގެ ކުރިން، ކަލޭގެފާނުގެ މޫނުފުޅު ސީދާވެގެންވާ ދީނަށް ކުރިމަތި ކުރައްވާށޭ. އެ ދުވަހުން އެއުރެން ދެބަޔަކަށް ބައިވެގެން ދާނެތެ. ކާފިރުވި މީހާ ދަންނާށި، ފަހެ، އޭނާގެ ކާފިރުކަން އޮންނާނީ އޭނާގެ މައްޗަށޭ. އަދި ޞާލިޙު ޢަމަލުކުޅަ މީހުން ދަންނާށި، ފަހެ އެއުރެންގެ ނަފްސުތަކަށްޓަކާ އެއުރެން މަގު ހޯދައޭ. އެއީ އީމާންވެ، ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުންނަށް އެކަލާނގެ ފަޟްލުވަންތަކަމުން އެއުރެންނަށް ޖަޒާ ދެއްވުމަށްޓަކައި. ހަމަކަށަވަރުން އެކަލާނގެ ކާފިރުން ދެކެ ލޯބިވެ ވޮޑިގެނެއް ނުވެތެ. އުފާވެރިކަމުގެ ޚަބަރު ދެނިވި ގޮތުގަ ވައިރޯޅި ފޮނުއްވާކަން އެއީ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ވާ ކަމެކޭ. އެއީ ތިޔަބައިމީހުންނަށް އެކަލާނގެ ރަޙްމަތުގެ ރަހަ ދެއްކެވުމަށާއި، އެކަލާނގެ އަމުރުފުޅަށް އުޅަނދުތައް ދުވުމަށާއި، އެކަލާނގެ ފަޟްލުވަންތަކަމުން ތިޔަބައިމީހުން އެދިގަތުމަށޭ. އަދި ތިޔަބައިމީހުން ޝުކުރުވެރިވުމަށްޓަކައި. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ކުރިންވެސް އެބޭކަލުންގެ ޤައުމުގެ މީހުންގެ ގާތަށް ތިމަން ރަސްކަލާނގެ ރަސޫލުން ފޮނުއްވީމޭ. ފަހެ، އެބޭކަލުން އެއުރެންގެ ގާތަށް ވަޑައިގަތީ ފާޅުވެގެންވާ ހެކިތަކާއިގެންނޭ. ފަހެ، އެބޭކަލުން ދޮގުކޮށް ފާފަކުރި މީހުންގެ ކިބައިން ތިމަން ރަސްކަލާނގެ ބަދަލު ހިއްޕެވީމޭ. އަދި މުއުމިނުންނަށް ނަޞްރު ދެއްވުމަކީ ތިމަން ރަސްކަލާނގެ މައްޗަށް އޮތް ޙައްޤެއްކަމުގައިވޭ. ﷲއީ ވައިރޯޅިތައް ފޮނުއްވާ، އަދި އެ ވައިރޯޅިތައް ވިލާތައް އުފުލާ، އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ ފަދަޔަކުން އުޑުގާ އެ ވިލާތައް ފަތުރުއްވާ، އަދި އެ ވިލާތައް ވަކިވަކި ވެގެންދާ އެތިކޮޅުތަކެއް ކަމުގާ ލައްވާ ރަސްކަލާނގެ. ފަހެ، އެ ވިލާތަކުގެ ތެރެއިން ކެރި ނުކުންނާތީ ތިބާޔަށް ފެންނާނެތެ. ފަހެ، އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން އެކަލާނގެ އިރާދަ ކުރައްވާ ބަޔަކަށް އޭގެ ނިޢުމަތް ދެއްވައިފިނަމަ، އެހިނދު ކުއްލިއަކަށް އެއުރެން އުފާ ޙާޞިލްކޮށްގަނެތެ. އަދި އޭގެ ކުރިން އެއުރެންގެ މައްޗަށް ވާރޭ ވެއްސެވުމުގެ ކުރިން އުއްމީދު ކެނޑި މާޔޫސް ވެފާ ތިބި ބަޔަކު ކަމުގާ އެއުރެން ވޫއޭ. ފަހެ، ﷲގެ ރަޙްމަތުގެ އަސަރުތައް ދެކެބަލާށި، ބިންގަނޑު މަރުވުމަށްފަހު، ވާރޭގެ ސަބަބުން އެކަލާނގެ އެ ބިންގަނޑު ދިރުއްވަނީ ކޮންފަދަޔަކުން ހެއްޔޭ؟ ހަމަކަށަވަރުން އެކަލާނގެއީ މަރުވެފާވާ މީހުން ދިރުއްވާ ރަސްކަލާނގެކަން ކަށަވަރޭ. އެކަލާނގެއީ ކޮންމެ ކަމަކަށްމެ ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ﷲ ފޮނުއްވި ރަޙްމަތުގެ ސަބަބުން ބިމުން ފަޅާ ހެދިގަތް ގަސްތަކުގެ މައްޗަށް ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ވައިރޯޅިއެއް ފޮނުއްވާ، އޭގެ ސަބަބުން އެ ގަސްތައް ދޮންވެ ހިކިގެން ދާތަން އެއުރެންނަށް ފެނިއްޖެނަމަ، އޭގެ ފަހުން ވެސް އެއުރެން ކާފިރުވުމުގާ ދެމިތިބޭކަން ކަށަވަރޭ. ފަހެ، ހަމަކަށަވަރުން ކަލޭގެފާނަކަށް މަރުވެފާވާ މީހުންނަށް އަޑެއް ނީވެވޭނެތެ. އަދި ބީރު މީހުންނަށް އެއުރެން ފުރަގަސްދީ ދާހިނދު، ކަލޭގެފާނު ގޮވާލައްވާ އަޑެއް ނީވެވޭނެތެ. އަދި ކަނު މީހުންނަށް، އެބަހީ މަގުފުރެދުމުން ކަނުވެފާވާ މީހުންނަށް، އެއުރެންގެ މަގުފުރެދުމުން އެއްކިބާ ކުރައްވާ، ތެދުމަގު ދައްކަވާ ހާދީއަކު ކަމުގާ ކަލޭގެފާނު ނުވަމުވެ. ތިމަން ރަސްކަލާނގެ އާޔަތްތަކަށް އީމާންވާ ބަޔަކަށް މެނުވީ، ކަލޭގެފާނަކަށް ނީވެވޭނެ. ފަހެ، އެއުރެންނީ ﷲ އަށް ކިޔަމަންވާ މީހުންނޭ. ބަލިކަށިކަމުގެ ތެރެއިން ތިޔަބައިމީހުން ހެއްދެވި ކަލާނގެއީ ﷲ އޭ. ދެން ބަލިކަށިކަމަށްފަހު ބާރެއް ލައްވާ، އަދި ބާރަށްފަހު ބަލިކަށިކަމާއި، ދުވަސްވުމުގެ ދެރަކަމާއި، ނިކަމެތިކަން ލެއްވީވެސް އެކަލާނގެ. އެކަލާނގެ އިރާދަ ކުރައްވާ އެއްޗެއް އެކަލާނގެ ހައްދަވަތެ. އަދި އެކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ޤިޔާމަތުގެ ވަގުތު ޖެހޭ ދުވަހު ކުޑަހިނދުކޮޅަކަށް މެނުވީ، އެއުރެން ދުނިޔޭގާ ނުވަތަ ކަށްވަޅުގާ ނުތިބޭ ކަމަށް ކުށްވެރިން ހުވާ ކުރާނެތެ. ދުނިޔޭގާ އެއުރެން ޙައްޤުން އެއްކިބާވާ ކަމުގާވީ އެފަދައިންނޭ. އަދި އެބަޔަކަށް ޢިލްމާއި އީމާންކަން ލިބިގެންވާ މީހުން ބުނާނެތެ. އަލުން ދިރުއްވާނޭ ދުވަހާ ޖެހެންދެން، ﷲ ކަނޑައަޅުއްވާފާވާ ގޮތަށް ހަމަކަށަވަރުން ތިޔަބައިމީހުން ތިބެއްޖައީމުވެ. ފަހެ މިއީ އަލުން ދިރުއްވާ ފޮނުއްވާ ދުވަހެއް. އެހެނެއްކަމަކު، ތިޔަބައިމީހުންވީ އެކަން ނުދަންނަ ކަމުގައި. ފަހެ އެދުވަހުން އަނިޔާވެރިންނަކަށް އެއުރެން ދައްކާ ޢުޛުރަކުން މަންފާއެއް ނުކުރާނެތެ. އަދި ހެޔޮމަގަށް އެނބުރި ދިޔުމަކަށް އެއުރެންނަކަށް ތަނެއް ނުމެ ދެއްވާނޭމޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ މި ޤުރުއާންގާ މީސްތަކުންނަށް ހުރިހާ ބާވަތަކުން މިސާލު ޖެއްސެވީމެ. އަދި އެއުރެންގެ ގާތަށް މުޢުޖިޒާތަކާއިގެން ކަލޭގެފާނު ވަޑާގެންފިނަމަ، ކާފިރުވި މީހުން ބުނާނެކަން ކަށަވަރޭ، ބާޠިލުގެ އަހުލުވެރިން ކަމުގާ މެނުވީ ތިޔަބައިމީހުން ނުވަމުވެ. ﷲ ގެ އެއްކައުވަންތަކަން ނުދަންނަ މީހުންގެ ހިތްތަކުގަ ﷲ ސިއްކަ ޖައްސަވަނީ އެފަދައިންނޭ. ފަހެ، ކަލޭގެފާނު ކެތްކުރައްވާށި، ހަމަކަށަވަރުން ﷲ ގެ ވަޢުދުފުޅަކީ ޙައްޤު ތެދެއް. އަދި އީމާން ނުވާ މީހުން ދައްކާ ވާހަކަތަކުން ކަލޭގެފާނުގެ ކެތްތެރިކަން ކަނޑާލިޔަ ނުދެއްވާށޭ.